새벽의 용서를 김채진. 그대에게 보낸 말들이 그대를 다치게 했음을, 그대에게 보낸 침묵이 서로를 문닫게 했음을, 내 안에 숨죽인 그 힘든 세월이 단 한 번도 그대를 어루만지지 못했음을. 행운, 나태주. 혼자 있을 때 생각나는 이름 하나 있다는 건 기쁜 일이다. 이름이 생각날 때 전화 걸 수 있다는 건 더욱 기쁜 일이다. 전화를 걸었을 때 반갑게 전화 받아주는 바로 그 한 사람. 그 한 사람이 살면서 날마다 나의 행운, 기쁨의 원천이다. 아득한 한뼘, 권대웅. 멀리서 당신이 보고 있는 달과 내가 바라보고 있는 달이 같으니 우리는 한 동네지요. 이곳 속 적꽃, 은하수를 건너가는 달 편인처럼 달을 향해 내가 가고 당신이 오고 있는 것이지요. 이생 넘어 저생 아득한 한뼘이지요. 그리움은 오래되면 부푸는 것이어서 먼 기억일수록 더 환해지고 바라보는 만큼 가까워지는 것이지요. 꿈속에서 꿈을 꾸고 또 꿈을 꾸는 것처럼 달 속에 달이 뜨고 또 떠서 우리는 몇 생을 돌다가 어느 봄밤 다시 만날까요?